ఈసీ పౌల్ట్రీ ఫామ్ అంటే ఈసీ అంటేనే ఎన్విరాన్మెంట్ కంట్రోల్ పోల్ట్రీ ఫాము. అయితే మొత్తం ఇక్కడ ఉన్న టోటల్ టెంపరేచరు ఇట్లా ఇక్కడ పెట్టుకున్న సిస్టమ్ ద్వారా మొత్తం టెంపరేచర్ సెన్సార్స్ ద్వారా ఆటోమేటిక్గా సెట్ చేస్తారనమాట. సో ఇక్కడ కనిపిస్తున్న కూలింగ్ ప్యాడ్స్ ఉన్నాయి కదా, ఈ కూలింగ్ ప్యాడ్స్ నుంచి వాటర్ వస్తాయి. ఆ వాటర్ ద్వారా బయట నుంచి గాలి సక్షన్ ద్వారా లోపలికి వచ్చిన గాలి బయట ఎగ్జాస్ట్ ఫ్యాన్ల ద్వారా బయటికి వెళ్ళిపోతుంది. ఫీడింగ్ విషయానికి వస్తే బయట ఒక రూమ్ ఉంటుంది, ఆ రూమ్లో ఫీడ్ వేస్తే పెద్ద సైలేజ్ అనే ట్యాంక్లోకి వచ్చి పడి దాని నుంచి ఈ పైప్ ద్వారా ఇట్లాగా మళ్ళీ ఇక్కడ మన ఒక మోటార్ ఆన్ చేస్తే ఫీడ్ అంతా దీంట్లోకి వచ్చి పడుతుంది అనమాట. దీని త్రూ ఇట్లా ఒక పైప్ ఉంటుంది. సో కంటిన్యూగా ఎండ్ వరకు లాస్ట్ వరకు ఇదే పైప్ నుంచి ఆటోమేటిక్గా ఫీడ్ అంతా వెళ్ళిపోతుంది. సో వాటర్ సంబంధించి కూడా సేమ్ వాటర్ కూడా అంతే. సో ఇక్కడ ఉన్న పైపు ద్వారా వాటర్ అంతా ఆటోమేటిక్గా ఇట్లా ప్రెస్ చేస్తే ప్రెస్సింగ్ ద్వారా వాటర్ వస్తాయి అనమాట. టెంపరేచర్ అనేది కూడా ఆటోమేటిక్గా నైట్ కానీ మార్నింగ్ కానీ ఆటోమేటిక్గా సెట్ చేస్తూ ఉంటుంది. అండ్ దూరంగా కూలింగ్ వెళ్ళదు కాబట్టి అక్కడ షవర్స్ అనేది కూడా ఏర్పాటు చేసుకున్నారు. స్టార్టింగ్ 10 daysకి పిల్లలకి వేడి ఎక్కువ ఉండాలని చెప్పేసి